제목은 잔누는 모딜리안이를 사랑했다 이게 제 8시집 제목으로 잡은 겁니다 전 모딜리냐 그림을 보면은 좀 아주 고독에 쌓인 것 같고 그래서 좋아요 그게 그래서 이렇게 제목을 한번 잡아왔습니다 잔누는 모딜리안이를 사랑했다 범원용 긴 목으로 꿈둥시 바라보는 저 고독한 눈빛 잔누는 사랑하신 사람을 이렇게 텅 빈 표정으로 응시하고 있었다 푸른 눈빛으로 애쇄에 삼긴 표정으로 사랑을 애절히 갈구하고 있는 그녀의 눈에는 처절한 고독이 흐른다 고독 속에 사랑의 강물이 흐른다 강물은 고독을 낳고 고독은 다시 죽음을 불러왔다 모딜리안이는 알고 있었다 우리가 누군가를 사랑한다는 것 그 사랑이 죽음보다 더 애절하게 느껴질 때 꿈꾸듯이 그를 바라본다는 것을 고맙습니다 고맙습니다 고맙습니다